আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু কঠিন পরিস্থিতিত মিছা হতা ন হয়। ইহুদিতে যে আল্লারে ফকির হইয়ে, ভিক্ষুক হইয়ে, ইয়েত কি আবু বকর সিদ্দিকে মিছা হতা হদ্দে না? নাকি ইহুদি ইবা মিছা হতা হদ্দে? হনো সাক্ষী নাই আবু বকর সিদ্দিক। আল্লার পয়গম্বরে বয়ান ফরমার, আবু বকর, তুঁই মিছা হতা ন হইবা দে ইয়ান আঁই নবীয়ে ভালা গরি জানি। কিন্তু বিচারর ল, বিচারিক যিবা ল আছে, আইন আছে, এই অনুযায়ী যদি আঁই বিচার গইত্তো চাই দে অয়, তুঁই যদি সাক্ষী দি ন ফারো, ইহুদি ইবায়ও তুঁই যেভাবে ইবারে চড় মারি গিয়ো, এভাবে গরি তোঁয়ারে চড় মারিবো। আবু বকর, সাক্ষী আছে নে, তাড়াতাড়ি হ। আবু বকর সিদ্দিকে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই তো হনোদিন মিছা হতা ন হইয়ুম। ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই অনর আগমন অইয়ে, সারা পৃথিবী যেঁত্তে নাকি অন্ধকারে নিমজ্জিত আছিল, অন্যায় দিয়েরে গোটা দুনিয়াই ভরপুর আছিল। আল্লায় অনরে দুনিয়াত ফাটাইয়ে দে ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই, ন্যায় বিচার প্রতিষ্ঠা গরি সারা পৃথিবীর মানুষরে শান্তি দান গরিবল্লাই। আল্লার পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, ইন্নাল্লাহা তাআলা বাআসানি রাহমাতাল লিল আলামিন ওয়া হুদাল লিল আলামিন ওয়া আমারানি রাব্বি আজ্জা ওয়া জাল্লা বিমাহকিল মাআজিফি ওয়াল মাজামির ওয়াল আওসানি ওয়াস সালিবি ওয়া আমরিল জাহিলিয়া, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আবু বকর সিদ্দিকে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, আল্লায় অনরে ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই, সমগ্র বিশ্ববাসীর লাই রহমত হিসাবে আল্লায় অনরে ফাটাইয়ে, অনে সারা পৃথিবীর সামনে ন্যায় বিচারকর মডেল, অনে বিচারর ল হিসাবে অনে বিচার গরন। এন অক্তর মইধ্যে আল্লার পয়গম্বরে বলে ঘোষণা দেদ্দে, ও ইহুদি, রেডি অই যগই, তৈয়ার অই যগই। আবু বকরে তোঁয়ারে যেভাবে চড় মারি গিয়ে, তুঁইও এভাবে চড় মারিবল্লাই রেডি অই যগই। আসহাবে বদরিয়িন 313 জন, উন অইলদে ইসলামর বীর মুক্তিযোদ্ধা। আল্লায় এই ইতারা 313 জনর মাধ্যমে ইসলামর সর্বপ্রথম বিজয় বদর প্রান্তর মইধ্যে 313 জন দি 1000, 950-র ঊর্ধ্বে 1000 কাফের অলরে আল্লায় নিস্তে নাবুদ গরি দিয়ে। আবার 313 জন উনত্তুন আবার আশারায়ে মুবাশশারা দামি। আশারায়ে মুবাশশারা মানে আল্লার পয়গম্বরে যারারে জন্নতর সুসংবাদ দিয়ে। আবু বকর ফিল জান্নাহ, ওমর ফিল জান্নাহ, উসমান ফিল জান্নাহ, আলী ফিল জান্নাহ, সাঈদ ফিল জান্নাহ, তালহা ফিল জান্নাহ, জুবাইর ফিল জান্নাহ, সাদ ইবনে আবি ওয়াক্কাস ফিল জান্নাহ, আবু উবাইদা ইবনুল জাররাহ ফিল জান্নাহ। আশারায়ে মুবাশশারা যারারে আল্লার পয়গম্বরে দুনিয়াত থাইতে জন্নতর সুসংবাদ দিয়ে, উন বেগ্গুন অইয়ে দে, ওই 313 জনত্তুন বারা তারার মর্তবা আল্লার হাঁছে বেশি, সুবহানাল্লাহ। আবার এই 10 জনর মইধ্যে চাইরজন সেরা। হজন? হন হন? আবু বকর, উমর, উসমান, আলী, এই চাইরজন সেরা। এই চাইরজনর মইধ্যে আবু বকর সেরা। কেন সেরা দে ইবা? আঁরার উম্মতর এক নম্বর নয়? আফজালুন নাস বাদাল আম্বিয়া আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। বেশি নরম তবিয়তর আছিল আবু বকর সিদ্দিক। কিন্তু মানুষ যুন বেশি নরম অয়, ইতারাত্তু আতিক্কা গুস্সা উঢিলে ঝামিলা। সূরা মুজাম্মিলর আয়াত, "ওয়া আকরিজুল্লাহা কারজান হাসানা।" আয়াত ইবা যেত্তে নাজিল অইয়ে, আবু বকর সিদ্দিকে ইহুদি উগ্গুয়ার সামনে আয়াত ইবা হইয়ে। আল্লাহ হইয়ে দে আল্লারে কর্জ দঅ। তে ইহুদি ইবা হঅদ্দে, আবু বকর, তোঁয়ার আল্লাহ ফোঁইরে গিয়ে নাকি? হজ্জ কা তোঁয়ার? কেন বেয়াদব দেহন নি? আবু বকর সিদ্দিক বলে এক চড় মাইরগে দে ইহুদি ইবারে। মারির ধার লড়ি গিয়ে। হারন সিধা মানুষত্তু গুস্সা উঢিলে বড় ঝামিলা তো। ইহুদি ইবা বলে দুঁরি গিয়ে। যাইয়েরে হঅদ্দে, ও আল্লার নবী, আঁরা তো তোঁয়ারে ন মানি, তবে আঁরা জানি দে তুঁই ন্যায় বিচার গরো। আবু বকরে হঅদে আঁরে চড় মাইরগে দে, এক্কু চড়ে হঅদে আঁর দাঁতর মারি এদ্দে লড়ি গিয়ে, অনত্তু বিচার গরা ফরিবো। আল্লার নবী হঅদে আবু বকর ন উমরে মাইরগে দে, নাম ন জানন ন হনো? আর মারামারির হাম ইন তো হাল্লাই। র‍্যাবর প্রধান। দুনিয়ায় আদালত মে তেরে নাম রহেগা। فاروق تیرے نام سے اسلام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیائے شجاعت میں تیرے نام رہے گا، عثمان تیرے نام سے اسلام رہے گا، دنیائے سخاوت میں تیرے نام رہے گا، عثمان تیرے نام سے اسلام رہے گا، دنیائے سخاوت میں تیرے نام رہے گا، حیدر ہے تیرے نام سے اسلام رہے گا، دنیائے امانت میں تیرے نام رہے گا، بوبیدہ تیرے نام سے اسلام رہے گا۔ আল্লার নবী হদ্দে, আবু বক্কর তো মারামারির নাই। হনে তোঁয়ারা উমররে মাইরগে নি, তুঁই ন চিনন না হনে? ইহুদি ইবা হদ্দে, ন হুজুর, আবু বক্কররে আঁই ভালা গরি চিনি, আবু বক্কর সুই হিসাবে ইবায় মাইরগে দে। ও আঁই একতরফিয়া বিচার গরিত ফাইত্তাম ন। ইবারে ডাহ। আবু বক্কর সিদ্দিকরে ডাইক্কে। আবু বক্কর, মানুষ ইবারে বলে তুঁই মাইরগিয়ো দে নাকি উমরে মাইরগে দে ফানলার? হদ্দে, ন হুজুর, ইবা সইত্য হর, আঁই মাইরগি দে। ও মা, তুঁই হনদিন মারামারি ন গরো দে মানুষ, সিধা মানুষ, তুঁই কেন আজিয়া মারি দিলা, আর হেনগরি জুরে কা মাইরগিয়ো? হদ্দে ইতার আরো জুরে মারন আছিল। হদিন অফরাধ, হদিন অফরাধ আছে দে। আল্লাহ, আল্লাহ। আল্লার পয়গম্বরে ফরমাদ্দে, لا تسبوا الأموات। মৃত ব্যক্তিরে গাইল ন দিয়ো। হইয়ুম নিয়া? আল্লাহ, আল্লাহ। রসুলে ফরমাদ্দে, لا تسبوا الأموات। মৃত ব্যক্তিরে গাইল ন দিয়ো। আর আঁই যদি আরো 3 মন চইল আঁডে ফান টুফি দি, মেক সাম্মে লই, ফছিম মিক্কা কেবলামুখী অই বই, উজু বানাই, আঁই যদি মেকত গরি গরি মৃত মানুষরে যদি গাইল দিতে অয়, আঁই কি আলেম নাকি আলেম নামর কলঙ্ক, পৃথিবীর নিকৃষ্ট জালেম? ও রাঙ্গুনিয়াবাসী, অনরার প্রত্যেকজনর পরিচিতি ধন্য। এই রাঙ্গুনিয়ার জমিনত্তুন এই সৃষ্টি অইয়্যে দে শাইখুল ইসলাম ওয়াল মুসলিমিন, 21শ শতাব্দীর শাইখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহি। ঠিক। ইন দুনিয়াত থাইতে আঁরা হনিক্কা কদর ন গরি। জানাজার মাঠত যাই চিনি দে মানুষ আঁরা। ইয়ার আগে ন চিনি। আল্লাহ কেন সুন্দর সফল জীবন দান গরি, কিন্তু হইত ফারন নি? 104 বছর বয়সত দীর্ঘ 80 বছর قال الله قال رسول-র খেদমতত যেদিন দুনিয়াত্তুন বিদায় লইবো, বেসরকারি রিপোর্ট অনুযায়ী 40 লক্ষ মানুষর দোয়া লই আল্লাহ দুলার নান গরি লই আইস্যে দে, ও আহমদ শফি, তোঁয়ার খেদমত কবুল অইয়্যে, তোঁয়ার খেদমত শেষ অইয়্যে, এবার জন্নতর বাগানত আই যাও। আর আঁই বই বই ও জেনারেল শিক্ষিত যুবক ভাই, যারা আলেম নয়, অনর বিবেক হডে গেল? অনর বিবেকর হাজার প্রশ্ন। লক্ষ লক্ষ ইবার শাগরিদ, ইবার ছাত্র, এত বড় একজন বিখ্যাত, জগৎ বিখ্যাত আলেম, এত বড় একজন আলেম, আল্লাহর ওলি, ওপেন দুনিয়াত থাইতে এক কথা, আল্লাহর মেহমান অই গিয়ে, রসুলে ফরমাদ্দে, لا تسبوا الأموات, খবরদার মৃত ব্যক্তিরে গাইল ন দিও। অফরাধ ইন মাফ গরা যায় দে অফরাধ ন। তারফরও যারা হই আল্লাহ তারারে তওবার তৌফিক দান গরুক। আল্লাহর নবী আবু বক্কররে হদ্দে, আবু বক্কর, তুঁই তো মারামারিত নাই, হঠাৎ গরি মাইল্লা কা, আরো এনগরি জুরে কা মাইল্লা? হদ্দে আরো জুরে মারন আছিল। হদ্দে কিয়ল্লা মাইরগিয়ো দে? হদ্দে ইহুদি ইতিয়া, ইতিয়া গোর। আঁই যেত্তে وأقرضوا الله قرضا حسنا, আল্লাহরে কর্জায়ে হাসানা দিতে হর, ইয়ান হইয়্যি ইতে আল্লাহরে ফোঁদ ডাইক্কে। ইতে হদ্দে আঁই ন ডাহি। হতা ফেঁস অই ন যাগই? আবু বকর সিদ্দিকে হদ্দে, ডাইক্কে। ইতে হদ্দে ন ডাহে। আচ্ছা, আবু বকর সিদ্দিকে মিছা হতা হইবো না? ইবারে সিদ্দিক উপাধি আল্লাহ দিয়ে হদ্দে না নে? কেন কঠিন পরিস্থিতিত ইবা, হ্যাঁ। কিছুক্ষণল্লা মোবাইলুন সাইলেন্ট রাহন না। ইনর দ্বারা হতার ব্যাঘাত অয়। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। প্রধান বক্তা লই আইলে ভালা অইবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, ইবা আল্লাহরে ফোঁর হইয়ে। ই হইদ্দে ইতে হদ্দে, আঁই ন হই। এবার আল্লাহর পয়গম্বর হদ্দে, আবু বকর, আঁই যদি বিচার গইত্তো চাই, ফায়সালা দিতো চাইলে, তোঁয়াত্তুন সাক্ষী আনা ফরিবো। আবু বকর সিদ্দিকে হদ্দে, ইতে দাঁই বাদার কেন আছিল, ইতে মিছা হতা হর, আঁর সাক্ষী হডে ফাইয়ুম? আঁই কি মিছা হতা হইদ্দে নে হুজুর? হদ্দে আঁই তুঁই মিছা হতা হর বুলি ন হইর। কিয়া, আবু বকর সিদ্দিকে যদি মিছা হতা হইতো, যেডে মিছা হতা হঅন নান যেই জাগার মইধ্যে বইতো, অপারগ, ইয়ত হইতো আবু বকর সিদ্দিকে। হিজরতর দিন রাতিয়া আল্লাহর নবীর ফোঁয়ারে যারগই দে, আঁরার নবী আগে আগে আঁডের। আবু বকর সিদ্দিক ফিছে ফিছে। কাফের হদুন আইস্যে। আবু বকর, তোঁয়ার সামনে যার দে ইবা হন? যদি এন হয়, ইবা আঁরার নবী, তইলে ধরিয়েরে লই যাইবোই। আর যদি হয় দে আঁই ন চিনি, মিছা হতা। আবু বকর সিদ্দিক ফেঁজত বাজি ন যাগই? এইল্লা কঠিন টাইমত আবু বকর সিদ্দিকে মিছা হতা ন হয়। কি হইয়ে দে? হদ্দে, হুয়া রাজুলুন ইয়াহদিনিস সাবিল। ইবা এন উগ্গা মানুষ, যিবা আঁরে ফঁত দেহায়। এবার কাফের গিয়ে তারা তো বেকুব, বেকুব। উনে মনে গরি দে ফঁত দেহায় মানে, যাদ্দে ফঁত ইয়ান ন দেহের, এতাল্লা দেহার দেরি। আর আবু বকর সিদ্দিকে হদ্দে, আঁই ফঁত দেহাই মানে, আঁই উদ্দেশ্য গরি হইয়ি দে দুনিয়ার ফঁত ন, জন্নতর ফঁত। সুবহানাল্লাহ। আয়ে নামে মুহাম্মদ সাল্লি আলা, সুবহানাল্লাহ, সুবহানাল্লাহ, জোরে, সুবহানাল্লাহ, সুবহানাল্লাহ। دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تنویر ہے قلب فطرت کی، تفسیر ہے راز وحدت کی۔ وہ پیکر نوری صلی علی، سبحان اللہ، سبحان اللہ۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا، ڈوبا ہوا سورج بھی پلٹا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ہے قول خدائے جن بشر، انا اعطیناک الکوثر۔ رب نے جو دیا کثرت سے دیا۔ سبحان اللہ، সুবহানাল্লাহ, সুবহানাল্লাহ। ہم رات کو شب بھر سوتے ہیں، امت کے وہ غم میں روتے تھے۔ ہم رات کو شب بھر سوتے ہیں، امت کے وہ غم میں روتے ہیں۔ ہم جرم کریں وہ عفو عطا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু কঠিন পরিস্থিতিত মিছা হতা ন হয়। ইহুদিতে যে আল্লারে ফকির হইয়ে, ভিক্ষুক হইয়ে, ইয়েত কি আবু বকর সিদ্দিকে মিছা হতা হদ্দে না? নাকি ইহুদি ইবা মিছা হতা হদ্দে? হনো সাক্ষী নাই আবু বকর সিদ্দিক। আল্লার পয়গম্বরে বয়ান ফরমার, আবু বকর, তুঁই মিছা হতা ন হইবা দে ইয়ান আঁই নবীয়ে ভালা গরি জানি, কিন্তু বিচারর ল, বিচারিক যিবা ল আছে, আইন আছে, এই অনুযায়ী যদি আঁই বিচার গইত্তো চাই দে অয়, তুঁই যদি সাক্ষী দি ন ফারো, ইহুদি ইবায়ও তুঁই যেভাবে ইবারে চড় মারি গিয়ো, এভাবে গরি তোঁয়ারে চড় মারিবো। আবু বকর, সাক্ষী আছে নে, তাড়াতাড়ি হ। আবু বকর সিদ্দিকে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই তো হনোদিন মিছা হতা ন হইয়ুম, ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই অনর আগমন অইয়ে, সারা পৃথিবী যেত্তে নাকি অন্ধকারে নিমজ্জিত আছিল, অন্যায় দিয়েরে গোটা দুনিয়ায় ভরপুর আছিল। আল্লায় অনরে দুনিয়াত ফাটাইয়ে দে ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই, ন্যায় বিচার প্রতিষ্ঠা গরি সারা পৃথিবীর মানুষরে শান্তি দান গরিবল্লাই। আল্লার পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية، أو كما قال عليه الصلاة والسلام. আবু বকর সিদ্দিকে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, আল্লায় অনরে ন্যায় বিচার প্রতিষ্ঠা গরিবল্লাই, সমগ্র বিশ্ববাসীল্লাই রহমত হিসাবে আল্লায় অনরে ফাটাইয়ে, অনে সারা পৃথিবীর সামনে ন্যায় বিচারকর মডেল, অনে বিচারর ল হিসাবে অনে বিচার গরন। এন অক্তর মইধ্যে আল্লার পয়গম্বরে বলে ঘোষণা দেদ্দে, ও ইহুদি, রেডি অই যগই, তৈয়ার অই যগই। আবু বকরে তোঁয়ারে যেভাবে চড় মারি গিয়ে, তুঁইও এভাবে চড় মারিবল্লাই রেডি অই যগই। দেইক্কন নি বিচার? হনো করণ নাই। দলীয়করণ, আত্মীয়করণ, ধর্মীয়করণ, হনো করণ নাই নবীর বিচারর মইধ্যে। এতল্লাই তো মাত্র 23 বছর নবুয়তি জিন্দেগি দিয়েরে সমগ্র পৃথিবীরে, এই অন্যায় ভরা পৃথিবীরে ন্যায়র আলো দিয়েরে আলোকিত গরি দিয়ে। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی کے جس کے پا ہجوم وہ فقیر آیا۔ مبارک ہو زمانے کو، مبارک ہو زمانے کو کہ ختم المرسلین آیا، صاحب رحم بن کر رحمت للعالمین آیا، صاحب رحم بن کر رحمت للعالمین آیا۔ আল্লার পয়গম্বর ন্যায় বিচারক তো হত বড় ন্যায় বিচারক, তার জ্বলন্ত প্রমাণ ইহুদি এবং আবু বকরর মাঝখানে বিচার। বিচারিক নিয়ম অনুযায়ী আবু বকরে সাক্ষী যেত্তে দি ন ফারে, ইহুদিরে হদ্দে তুঁই তৈয়ার অ, আবু বকররে চড় মারিবল্লাই। সুবহানাল্লাহ। ইহুদি ইবা বলে আত বঁঢের সোয়ার মারিবল্লাই। উগ্গুয়া ইহুদিয়ে সোয়ার মারিবো দে হারে? আল্লার নবীর সামনে আবু বকর সিদ্দিকরে। এন অক্তর মইধ্যে আল্লার আরশ বহনকারী ফেরেশতা আষ্ট জন, সামানিয়াতুম মিন হামিলাতি আরশ, আষ্ট জন আরশ বহনকারী ফেরেশতা, উনে বলে আল্লার দরবারর মইধ্যে আরজ গরিবো, পরওয়ারদেগারে আলম, দুনিয়ার জমিনত অনর পয়গম্বরর সামনে অনরে ফকির হইয়্যে দে ইহুদিয়ে, আবু বকরর ফক্কে হনো সাক্ষী নাই দে। অনর পয়গম্বরে ইহুদিরে আবু বকররে সোয়ার মারিবল্লা রেডি অইতে হইয়্যে। পরওয়ারদেগারে আলম, ইয়ান তো মানি লওয়া ন যার। মিথ্যা এক্কান হতার উঅর ভিত্তি গরি নবীর সামনে উম্মতর সর্বশ্রেষ্ঠ উম্মত, সমস্ত উম্মতর সর্বশ্রেষ্ঠ উম্মত, আফজালুন নাস বাদাল আম্বিয়া, আবু বকররে ইহুদিয়ে সোয়ার মারিবো। আল্লাহ, ইয়ান তো সইজ্য গরা ন যার। আল্লাহ হদ্দে, তারা বেশি ন মাতিস। ফোঁয়ারে ফোঁয়ারে জিবরাইল আইস্যে বলে আঁরার নবীর হাঁছে। জিবরাইল যেঁত্তে নাকি আইস্যে, আল্লার পয়গম্বরে ইহুদিরে হদ্দে, ও ইহুদি, দাঁড়াও। ইত্তের ন মারিস সোয়ার, জিবরাইলে কি হঅ চাই আগে। অইত ফারে বিচারর মইধ্যে হনো এক্কান বেশ কম গইত্তো হঅর। ইত্তের ন মারিগিয়ো, তুই থিয়া। আল্লাহ, আল্লাহ, আল্লাহ পাক রব্বুল আলামিন আবু বকর সিদ্দিকর হানত যে শব্দ বাইজ্যে, এই ইহুদি ইবায় যে আল্লারে ফকির হইয়্যে, ভিক্ষুক হইয়্যে, সারা দুনিয়ার মইধ্যে হনিকিয়ায় ন ফুনিলেও হনে ফুইন্যে, বড় গরি ন হইবেন না? আল্লাহ জিবরাইলরে ফাঠাই কোরআনর আয়াত নাজিল গরি দিয়ে, লাকাদ সামিআল্লাহু কাওলাল্লাযীনা ক্বালু ইন্নাল্লাহা ফাকিরুন ওয়া নাহনু আগনিয়া। আল্লাহ পাক রব্বুল আলামিন আরশে আজিমত্তুন জিবরাইল ফাঠাই আঁরার নবীরে হদ্দে, ও নবী, বিচারর রায় পরিবর্তন গরো। আবু বকর হনো সাক্ষী দি ন ফাইল্লো, আরশে আজিমত্তুন আবু বকরর ফক্কে কোরআনর আয়াত ইবা দি আঁই আল্লাহ সাক্ষী দিলাম। সুবহানাল্লাহ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গম্বরর শান, মান, ইজ্জত এন ভাবে আল্লায় বৃদ্ধি গরি দিয়ে, এন ভাবে বৃদ্ধি গরি দিয়ে। বাদ আজ খোদা বুজুর্গ তুঁই, কিস্সা মুখতসর, আঁরা বেগ্গুনর আকিদা বিশ্বাস অনরারে ফুনাই দিলাম। আল্লার ফরে সারা পৃথিবীর ঊর্ধ্বে আঁরার নবীর স্থান, আঁরার নবীর মর্যাদা, সুবহানাল্লাহ। এতাল্লাই ভুল বুঝাবুঝিত্তুন দূরে আই যাইগই, ভুল বুঝাবুঝিত্তুন দূরে আই, আঁরা বেগ্গুন মিলি যাইগই। আঁরা এক নবীর উম্মত, এক আল্লার গোলাম। আঁরার ভিতরে একজন আরেকজনরে গেইল ন দিয়ুম, আঁরার ভিতরে একজন আরেকজনরে কাফের ওয়াবি ন ডাইক্যুম। আঁরা বেগ্গুন মুসলমান ভাই। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে যা আলোচনা গইল্লাম আমল গরিবার তৌফিক দান গরুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।